నాస్తికత్వం ఎక్కువ ఉంది. దానివల్ల ధర్మ అంటే విలువ లేదు. అందువల్ల సమాజంలో విపరీతమైనటువంటి అరాచకాలు పెరిగిపోతూ ఉన్నాయి. ఎప్పుడైతే ఆ భగవంతుని విశ్వసించి భగవంతుని శరణాగతి పొంది ఆయన యొక్క చూపించిన ధర్మ మార్గంలో మనం నడుచుకుంటాము. మనిషి ప్రశాంతంగా జీవించారా, పవిత్రంగా జీవించారా అంటే ఒక్కటే రూపాయలు ఆ నామమే కలియుగంలో సర్వోపాలం మాత్రం లేదు. బ్రహ్మ హరిశక్తులు ఆయన చెప్తూ ఉన్నారు, హరినామ హరినామ హరే నాస్తుల